সিলেটো ফানি নামা আরম্ভ অওয়ার বাদ থাকি নয়া পেরেশানির মাঝে পড়ছইন ফানিত বাওয়াইল এলাকার মানুষ অকল। সিলেট টাউনর যেতা জাগা অকলো বইন্যার ফানি উঠছিল, ইতাত ফসা বয় ছিতরি গেছে। বইন্যার ফানিত খাসরা অতা ফসিয়া ইতা বয় ছিতরের, যে কারণে রবিবার পর্যন্ত যারার ঘর বাড়ি থাকি ফানি নামছে, তারাও ঘরো হামাইতে পারা না। ঘরর ভিতরে আর বাইরে খুব বেশি বয় করায় হামানি কষ্ট অইগেছে। বউতে লেবার লাগাইয়া ঘর দুয়ার সাফা করলেও হামাইতে পারা না বয়র কারণে। সিটি কর্পোরেশনর কর্তৃপক্ষে কইরা ফানি পুরা মতে না নামলে ইতা খাসরা সাফ করাও সম্ভব অইতো নায়। আর ডাক্তার অকলে কইরা খাসরা আর বয়ালা পরিবেশর কারণে বইন্যার বাদে নানান বেমার আজার দেখা দিতো পারে। রবিবার টাউনর উপশহর তেররতন, সাদিপুর, কুইঘাট, সুবানীঘাট, যতরপুর, সরারপাড়, মাসিমপুর, তালতলা, জামতলা অতা নানান এলাকা ঘুরিয়া দেখা গেছে বইন্যার ফানি নামা আরম্ভ অইছে। সুরমা গাঙ্গর ফানি কমায় মানষর ঘর বাড়ি রাস্তাঘাট থাকিও ফানি নামের। যেতা জাগা অকলো ফানি উঠছিল, ইতা এলাকা অকলো অখন খুব বেশি বয় করের। ফসা বয়র কারণে জান টিকানি দায়। উচা বিল্ডিংর নিচতলাত আর কলোনিত যারা থাকতা, ফানি লামায় তারা ফিরত আইছইন, কিন্তু ফসা বয়র কারণে পরিবার লইয়া ঘরো হামাইতা পারা না। বউতরে দেখা গেছে লেবার লাগাইয়া ঘর দুয়ার সাফ সাফা কররা। এর বাদেও ফসা বয় না যাওয়ায় তারা বাসাত ফিরত আওয়ার চিন্তা মন থাকি হরাই দিছইন। উপশহর এলাকার বাসিন্দা আনোয়ার হোসেনে কইছইন, এক হাফতা বাদে তান বাসা থাকি ফানি লামছে, কিন্তু বাসার ভিতর আর আশপাশ এলাকার অত বাজে বয় করের যে কুনু লাখানউ ঘরো হামানি সম্ভব নায়। এর লাগি আপাতত লেবার লাগাইয়া ঘর দুয়ার সাফ সাফা করাইয়া রাখরা। পরিবার লইয়া তাইন অখন এক কুটুমর বাসাত আছইন। বয় যাওয়ার বাদে তাইন বাসাত যাওয়ার চিন্তা করবা। সিলেট city corporation officer Hanifur রহমানে কইছইন, বইন্যার ফানিয়ে খাসরা ফসিয়া বাদ বয় করের। অখনউ বইন্যার ফানি পুরাপুরি না কমায় সাফ সাফার কাম শক্ত করি করা যাইতো নায়। এর বাদে যতখান পারা যায় অতখান কাম চালানি or. City corporation chief health officer doctor Zahidur রহমানে কইছইন, বইন্যার বাদে পরিবেশ অপরিষ্কার আর বাদ অই যায়, বয় করে। ইতা থাকি দাস্ত আর ফুটখাজলি অইতো পারে। ই ব্যাপারে হকলরে হুঁশিয়ার থাকা লাগবো। ইবায়দি রবিবারেও সুরমা আর কুশিয়ারা জেলার হকল গাঙ্গর ফানিউ লামতেউ আছিল। ফানি উন্নয়ন বোর্ডে কইছে, রবিবার হাইঞ্জা 6টার সময় সুরমা গাঙ্গর ফানি কানাইঘাট পয়েন্টো বিপদসীমার 69 সেন্টিমিটার আর সিলেট পয়েন্টো 5 সেন্টিমিটার উপরে দিয়া মারাত আছিল। একদিনেই ই দুই পয়েন্টো ফানি কমছে 11 আর 10 সেন্টিমিটার করি। কুশিয়ারার ফানি রবিবার হাইঞ্জা 6টার সময় জকিগঞ্জর আমলসিদো বিপদসীমার 116 মিটার আর শেওলাত 45 সেন্টিমিটার উপরেদি মারের। সিলেট টাউনর জেলা অকল উপজেলার বইন্যা পরিস্থিতি ভালা অইছে। বেশিরভাগ রাস্তাঘাট থাকি বইন্যার ফানি লামি গেছে। এর বাদেও লামা সাইডো অখনো বাড়িঘর ফানিয়ে বুড়াইল।